లోకల్ ఎన్నికలపై కమలదళం ఫోకస్ చేసింది. పంచాయతీ ఫైట్ పై బీజేపీ కసరత్తు చేస్తోంది. తెలంగాణలో పార్టీ బలోపేతంపై బీజేపీ అధిష్టానం దృష్టి సారించింది. బీజేపీ చీఫ్ రామచంద్రరావు అధ్యక్షతన బీజేపీ విస్తృత స్థాయి సమావేశం కొనసాగుతోంది. ఈ సమావేశానికి జాతీయ నేత బిఎల్ సంతోష్ హాజరయ్యారు. నేతలకు బిఎల్ సంతోష్ దిశానిర్దేశం చేస్తున్నారు. ఇప్పటికే కాషాయ పార్టీ అంతర్గత కుమ్ములాటలతో సతమతమవుతోంది. నేతల మధ్య సయోధ్య కుదిర్చి పంచాయతీ ఎన్నికల్లో అత్యధిక స్థానాలను గెలుపొందేలా వ్యూహరచన చేస్తోంది. గ్రామీణంలో పార్టీ బలం బలహీనతలపై కసరత్తులు చేయనున్నారు.